আমি বাড়ি চিল্লাইয়া মাথা তুলিলে বুঝলা না, কিতা সমস্যা? না বা, চিল্লাচিল্লি কুন্তা না। কমর মাঝে 100 দিন আইছি, বিচার তো করো না। করিস না নড়চড়, খাইবে নাকে মুখে চড়, কাট্টুশালী কালা হরিয়া গিয়া মর। হে, 100 দিন আমার ভাতিজায় তোরে কিতা করছে, কি ক্ষতি করছে, অখান ক চাই। হে, থাওয়াতে দিলে অনেক গরম করিয়া। এই, এই, ও চাচি, আমি আইছি না নি বাড়িত বিচার লইয়া? ও, আইছো। আচ্ছা রে ফুত, ঠিক আছে। আজকে হে আইলে তার বিচার আমি করমু। এখন যাওগি। রোজ রোজ আমার ভাইর দোকানো গিয়া চা খাইবো, সিগারেট খাইবো। বিল খুঁজলে বিল দেয় না, মারধর করে আরো উল্টা। এই, গুলজার আহমদ গুইল, অনে তো জানে কর তোর শাহরুখ টান মারি রইতাম আমার আতো। আর নিয়া বুঝছত নি, যুগ যেলা মলম এলা মলিয়া টান মারি টান মারি ফেলাইতাম রইদো, হুকাইয়া হুটকি অই যিত। কিন্তু তুই আমার বাড়ির উঠানো খাড়া, এর লাগি তোরে কুচ্ছু কইলাম না। খুলিয়া ক, আমার ভাতিজায় তেরা মিয়া তোর দোকানো গিয়া কি বেড়াটা করে? খুলিয়া ক, আমি তার মুরব্বি। অউ লাগাই আমি 100 দিন আইয়া হারছি। এই গুলজার আহমদ গুইল, যাগি, কইলাম না বিচার করমু। দেখিও মতিন, অউ লাগাই 100 দিন আইয়া হারছি। অখন যদি বিচার অয় না, তে আমি আমার ব্যবস্থা নিমু। চেয়ারম্যানর বিচার দিমু আমি। কি খায়? এ? মুসাম্মৎ গুলজারুন্নেসা। এই 100 দিন যে বিচার আইছে, কার গেছে আইছে? এ পুয়া কিতা 100 দিন আইছে নি আমার বাড়ি? আইছে, তুমি তো বাড়িত থাকো না, আমার গেছে আইছে। তোমার গেছে আইছে, তুমি জমা করি রাখিছো, তুমি তো বাংলাদেশ ব্যাংক অই গেছো, কথা জমা তুমি রাখিছো। সুইচ বে, ওরে সোনার বাবা রে, ভাই রে। এই, এই অত বিচার দেয়, তুই আমারে কইলে না একদিন। বুলে কি অত ধরনের ঘটনা ঘটিয়া যায় এলাকাত? এলাকার মান সম্মান নাই আমার? এ? সাঙ্গ তো তুলি দিছো, সাঙ্গ তুলছে, নামাই দেয়ার ভাই নি। কি মুটা দেখছো নি, খোদার কষি। কষি গু নামাই দেয়ার ভাই। আচ্ছা, বুঝে না, ফেরতা। তুমি তো বুঝরায়। হে তো ফেরতা, তুমি তো বুঝরায়। যে লকম টাইট দিতে অইবো, নাট যে ফসে দিতে টাইট দিতে অইবো, না খুলিয়া যাইবো কি পাস? আচ্ছা, বুঝাইয়া কইলে বুঝবো, কইমু না বুঝাইয়া। আর তুমি কোনদিন কইতা? আর কোনদিন কইতা? বলে আমি কইমু। এবলা আমারে কইতে দেও। যেহেতু আমার কানো আইছে, আমার এবলা মুখরে মাতবার দাও। যাও, ঘরো যাও। ইয়া উকা বুয়া। আইও না সুপ লই দিম। কিতার লাগি যে এখন তাওয়া গরম করাইন জানো, শাহরুখ খান মারি আতো এনে হুকাইতাম রইদ। না, না, গিয়া মরতে আল্লাহ তোমার। আই যা, কোন পাই যা। এই, বাহারা সিঙ্গারে দিন খাস না, ইগু। ইগু কই দে? প্রাণ বন্ধু রে, একবার এসে প্রাণ রে বন্ধু দেখা দো। খুলোতে। না, দোকান খুলতাম না এখন আমি। আমি অন্তাকে দিলাম এটা দোকান আইয়া খুলরে, চাবিও লাগাইলে তালার মাঝে, অখন খুলস না। ভাই, না করছইন, বাকি দিতাম না আমি। দোকান খুলিয়া গেতে কেউ বাকি দেয়নি কেউরে। ব্যাপার বুঝলাম না রে রাজু, দিনের দিন দেখা যায় তোর সেহত খালি বাড়ের, খালি বাড়ের রে। ইটা তো চার্জ কই পাস? কত টেকা বাকি নিয়া খাইছো, হিসাব আছে নি তুমি? তো আমি কিতা বাকি দিতাম না নি টেকা? ও সকালকুর সময় দোকান খুলিয়াও ফলা কইবা বাকি দেও। তোর ঘরে যা বেটা, খুল, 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 খুল। না, আমি খুলতাম পারতাম না, ভাইয়া গাইলিবা আমারে। ভাইরে একটা সিগারেট দিবে, বেনসন। না, অখন বাকি নাই, টেকা দেও আগে। প্রাণ বন্ধু রে, একবার তাহলে আমারই ফালাই দিব যাবে না। কইলাম রে বাবা, অখন বাকি দিতাম পারতাম না, আমারে গাইলিবা ভাইয়ে। আমি টেকা দিই না নি। আগে দেখুন, খাইছো কিন্তু আগে। তালাও তো যে মোটা। আমি লকটি লই খুলতো না। খুলিলা, খুলিলা রে ভাই, খুলিলা। তুমি তো জোরে খুলিলিবায় নি। হুনো রে বাবা, অখন সকালকুর সময় তুমি আমারে দোকানটা খুলতে আমি জোরে কোনোদিন খাইছি নি। বাকি না দিলে একটু আত লাগাইয়া নেই। তো আমি কিতা জোরে ইতা করি দিই? ইলা কিতা তোমার? না, আমি দোকান খুলতাম পারতাম না, যাওগি তুমি অখন, যাওগি। তুমি তো বিস্কুট নেই। ওই বিস্কুট আমার দোকানর নয়া বিস্কুট। তো নয়া বিস্কুট। ইয়ে, ইয়ে, ইয়ে। প্রাণ বন্ধু রে। সালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। গেছলায় নি বাড়ি? জি অয়, দেখি আইছি গিয়া। টিনর মাপ লইছো নি? জি অয়। কয় বান লাগে? 11 বান। 11 বান লাগি যায়? জি অয়। 7 ফুটি, 7 ফুটি কয় বান? 7 বান। 7 বান। আচ্ছা, আর বল্টু? 3 কেজি লাগবো। 3 কেজি? জি অয়। আর কুনটা লাগে নি? সবটা আমার দেখিয়া দিয়েছি মিস্ত্রিরে। আচ্ছা, ঠিক আছে। তে আমি তো দোকান থাকি টিন আনিয়া তুমারে ফোন দিলে তুমি আইও। জি আচ্ছা, আমি এগু থুইয়া আইছি আপনার বাড়িত। আচ্ছা, আছে নি? জি অয়। আচ্ছা, তে আমিও যাইরাম বাড়ি মুখা এখন। জি আচ্ছা। বড় একটা ফোন আইছে। আচ্ছা, তে তুমি যাওগি, আমি তুমারে ফোন দিমু নে। হ্যালো, আসসালামু আলাইকুম। জি অয় ভাইসাব, আছি ভালা। না, একটু পেরেশানি তো, অউ যে কইলাম না নি আপনারে, যে অউ ঘরখান করে দি ঠিক করাইতাম, আকসালা বাড়াইছি না নি ওবার। মানে মাল বালু পাথরও বাকি আনছি। জি অয়, জি অয়, জি অয়। আর ও নাও টিনর হিসাব লইছে, উনি 11 বান লাগি যায় টিন। দিও যাতে, জি অয়। না, আপনারা কইয়া তো খাড়া করাইলা, অখন তো আর দেখি কেউ আমারে ফোনও দেইন না। আমি আর সাতাইয়ার না, কই মনে কয় ঝামেলাত আছইন। না, আছে, তাই বালা আছে। তাইরও বিয়ার মাত আর চাইরো মুখায় থাকি, অনে মানুষ উনুষ আয়, অতার লাগি ঘর এখান বাড়াইলাম। কই গাড়ি যায় ঝামেলা লাগলে তো মানষর জাগা অইতো নায়। আর ইখান বাড়াইলে তো হকলরও দরকার আছে। জি অয়, জি অয়। তে আমারে জানাইন যান, ও টিনও আনতাম, ওটা বাকি সিকি আনিয়া বাদে দিমুনে, নাইলে আপনারা যদি কইন। জি আচ্ছা, জি আচ্ছা। আমারে একটু জানাইলিবা। জি আচ্ছা, দিলে খুব ভালা অইবো, আমার তো দোকানো বাকি ওটা দিমু আর কি। আসসালামু আলাইকুম। বানিয়া বন্ধু রে, একটা তাবিজ বানাইয়া। এই, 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 খাড়া, খাড়া, খাড়া। চাচি? ও, তাবিজ ইনো কে বানাইতা? ইনো তাবিজ খাইলা কই? ইয়াল্লা, ইয়াল্লা। আইজ থাকি সুজা মাত, তুই বাড়িত যাইতে না। এই বাড়িত তোর খানি, ঘুম, নাওয়া সব বন্ধ, সব বন্ধ। চাচি, চাচারে কউক্কা, ইগু আমার বাবার বাড়ি। অখন আমার বাপ নাই, ই বাড়ির একটা অংশ আমি পাই। ওরে। চাচি! দেখি উবা। এই, বেয়াদব অই গেছে, এই, তুই মাথা তুলছ দেখরে। আচ্ছা, আচ্ছা, মাথা ঠান্ডা করো, কিতা লাগাইলা ইটা? কিতা মাথা ঠান্ডা করতা? আচ্ছা, আচ্ছা। আরে বেটা, এই, তুই তো চাচার লগে কিলা মাতছ, হ্যাঁ? তুই তো বালা বেয়াদব অইছস দিন দিন। চাচি, তুমিও দেখি জামাইত পাশ টানরায়। হো, জামাই তো, প্রেম থাকবো বুঝরাম। আমিও একদিন বিয়া করমু, আমারও একদিন বউ অইবো, বুঝছো নি? তখন আমার টান টানবো। অয়, অয়, টানতো, টানতো। ওলা এগু ঠান্ডা, শক্তিশালী এগু বেটি তুমারে আনিয়া দিমু। যাতে তুমার টান টান তুমারে নিয়া গাঙ্গো নিয়া ফালাইয়া কুরসি ছুটাইতে পারে। কুরসি মুরগর লাখান আস্তা দি, এই, আটালি ডিম আনিয়া দিস। তার তলে দিয়া হকল ডিম বাচ্চা ফুটাই ফেলাই দিমু। খালি বই তো কুনু কাম কাজ নাই, আর সে মাইনষর লগে খালি মাইর দইর, মাইর দইর, মাইর দইর। এরে হুন, তেরা মিয়া। তাওয়া গরম করিস না, গদা যেত লইমু, ফাটা সিলি কি আকুশ বেন্দা যেত লইমু, এক বাড়ি মারি মাথা দুই টুকরা। মাঝখানো কুচ্ছু থাকতা না, দুই কল্লি করিয়া লইমু। বাদ দাও। দুই কল্লি একবারে। এরে, তুমি কিতা তার লাখান লগে বুঝতা নি? যে তারে একদিনে বুঝাইলিবায়, তারে সময় দাও, এমনে বুঝবো নে। আরে ফুতায় করে। কিতা? এই, কারফিউ 144। এক ফাও কে যাবে না, ভিতরে আইজ ঘরো হামাইবে। কইলাম তো ডাল একবার ভাঙ্গিয়া টুকরা টুকরা। আচ্ছা, বাদ দিলাও না কেনে? ইনো বাদ দিতা কিতা? কয় ভাত খাইতাম না নি? কিতা ভাত? ভাত খাইতাম না নি? এই, মস্তানর মস্তান, হুঙ্গা কাউটারর বাচ্চা। কাউটারর বাচ্চা, এলাকার মানষর গিয়া, মানষর দোকানো গিয়া গুন্ডামি করো। এই, তুই হুনছো নি কিতা কইছে? বিড়িও বুলে খায়। আচ্ছা, বাদ, এই, বাদ দিলাও কতদিন না। কইছে বিড়ি খাইলে ক্যান্সার অইবো, ফুসফুস ফুর অইবো, আলসার অইবো, এর বাদে জালসার অইবো। হি? নিজে 14টা খাইনি কেন লাগি তো ঠাটা করে না, খালি আমার বেলা ঠাটা করে। এই, এই, মুখ বন্ধ কর, মুখ বন্ধ কর। এই, আবার তর্ক করে। বিচার কিগে দিছে গো? বিচার কিগে দিছে গো না আনে? বিচার দিছে গুলজার আহমদ গুইলে। তার দোকানো গিয়া তুই বাকি করস, তার ভাইর দোকানো গিয়া তুই জিও করস। তুই ঘরো হামাই যাতে না, তুই বারো অইযা। সুজা বারো অইযা। গুলজার আহমদ গুইলর বাচ্চা। হি। কিতা? কিতা করবে তারে? কিচ্ছু করতাম না। আর যদি তার দোকানো যাইবে, কইলাম না, ওপারে খারাপ অই যিবো। কইলাম না, নলাত বারোল মারি ভাঙ্গি লিবো। ভাঙ্গি লিবো তোমার। ওই, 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 ভাঙ্গি লিবো আপনার নলা। ইটা সরকারি নলা ভাই শুনি। ও, দেখতে পাচ্ছি, ও তো। কিতা, কিতা লাগাইলা তুমি তো? তুমি কিতা তার লাখান বাচ্চা নি? এই, তোরে কতদিন কইছি বুলে, ওটা বাড়ির কোনাখানার সিংলা তুই, ইটা তো সে। এ, ইটা দি বাড়ি মারা যায়। সিংলা দি কিতা করতা তুমি? ফেট ফেটে দেখিয়া দিলাম না ফটাফট। ও, হে কিতা মারার বয়স অইছে নি তা? তুমি তারে মারতায়? এ, কোন বয়সে মারতাম? আরম্ভ করছো? কোন বয়সে মারতাম না? হিসাবে বুড়ি থাকতে পারবার দিলে না। খালি আচ্ছা। হরি যা, হরি যা, তোরে মারি দিমু। তোরে মারি দিমু। এ, শরাফত কই রে? ই মাইর গিয়া কোনানো মরছে। এ, দাঁড়িয়ে কান্দে না করিয়া, ওখান ঘুর আইয়া, ওখান ঘুর বাতায় পড়ি গেছে। আই যায় বাড়িতে। আই বাড়িতে। এই, ইনে, ইনে, আই, বাবা রে, এখন ঘুর। ঘুর কি যা? ও কাজলি, কাজলি, ও কাজলি, খাড়া, খাড়া, খাড়া। কাজলি দি কিতা করতায়? গাঁওত মাস্তানি করো, কাজলির খবর লওয়া লাগতো না। ও কাজলি, আগে কও তুমি বালা আছো নি? যে কথা কই ওগুর উত্তর দেও। না, বালা নাই। বালা নাই? খুব বালা অইছে। আমিও বালা নাই, তুমিও বালা নাই। অখন দুইজনে মিলিয়া যেটা করমু, ওটা বালা অইবো। ই কথা তো কতদিন ধরি কইরাম, আমারে বিয়া করো, সংসারী অও। কে হুনে কার কথা? ও কাজলি, আগে আমার চাচিয়ে মায়া করতা, বুঝছো নি? অখন আর মায়া করইন না। যখন আমার চাচার লগে লাগি যায়, অখন তাইন আমার চাচার পক্ষ লইলাইন, চাচার পক্ষ লইলাইন। অখন তো আমি একলা, করতাম কিতা? অখন আমি নিয়ত করছি বিয়া করতাম। বিয়া করিলে যখন তারার লগে আবার লাগবো, অখন আমার পাশটানর মানুষ পাইমু, তুমারে আমার পিছে পাইমু, আমার ভরসা দিবায়। ও আল্লাহ, পুবর চান পশ্চিমর দিকে উঠি গেছে। চান উঠি গেছে? হ্যাঁ? কুনবায়? ও কাজলি, আমি তো কুনু চান দেখরাম না। হো, ঘুরি ফিরি তুমি মিছা মাতরায়। কত দিন কইছি কাজলি, তুমি দুনিয়ার সবর লগে মিছা মাতো। তেরা মিয়ার লগে মিছা মাতিও না, তেরা মিয়ার লগে মিছা মাতিও না। ঘুরি ফিরি তো বটের তলে তুমিও মিছা মাতো। দেখো, রাগ করিও না, আমি তুমার কথায় খুব খুশি অইছি। এখন কও, তুমার চাচারে কুনদিন পাঠাইবায়? খবরদার, চাচার মাত মাতবায় না। আমি নিজে বিয়ার প্রস্তাব লইয়া যাইমু তুমার বাড়ির গেছে, বুঝছো নি? চাচায় করছইন কিতা জানো নি? আমারে বাড়ি থাকি বার করিয়া দিলাইন। ও কাজলি, বাড়িত কিতা আমার বাপর অংশ নাই নি? আছে। ই বাপর অংশ আমি পাই না? আমি পাই। কত বড় হারামজাদা তাইন। তুমার চাচিয়ে নু কইলা তুমারে যে মায়া করইন, তাইন কুনতা কইন না নি? ও কাজলি, তোরে আমি কিতা কই, কিতা বুঝাই? তাইনও তো বদলি গেছইন। জামাইর লগে যখন মাইর লাগে, তখন তাইন পক্ষ লইলাইন, বুঝছত নি? তারা তো দুইজন, আমি একলা। এর লাগি তো আমার মত পাল্টাইলিছি। আমি তোরে বিয়া করতাম, বুঝছত নি? যখন দরবার লাগবো, তারা দুইজন, আমরা দুইজন, চট বালা মতে ফাইনাল করিলিমু। ও মাই গো, আমারে বিয়া করবায়, তারার লগে মাইর করার লাগি নি? ও কাজলি, আমার অখন খুব বিপদ, বুঝছত নি? আমার একজন মানষর দরকার। তুই চাচিরে সেমটি দিবি, বুঝছত না নি? আর আমি চাচারে কাঞ্চি মারি লিয়া পড়িছিমু। মানষে বিয়া করে সুখে শান্তিতে ঘর করা লাগে, আর তুমি মাইর করার লাগি বিয়া কররায়। ও কাজলি, আমি তোরে কিলা বুঝাইতাম গো বইন, কিলা বুঝাইতাম? ই দুনিয়াত বাঁচতে অইলে ফাইট করিয়া বাঁচা লাগে, বুঝছত নি? ইতা মাত বাদে পাইমুনে। যদি সাহস থাকে, আমার বাড়িত বিয়ার মাত পাঠাইবায়। ও কাজলি, তুই মনো করছত নি আমার সাহস নাই? আমি ফাইট করার নিয়া পুয়া বে, বুঝছত নি? আমি ফাইট করি অভ্যস্ত আছি। আমি নিজে বিয়ার মাত লইয়া যাইমু তোর বাড়ির গেছে। যা, অল্প গুনা দিতে। যাও, তুমি কই যাইতায় যাও, আমারে লইয়া চিন্তা করিও না। আমি তো বাজারো যাইতাম, তুই বাজারো যাইতে নি, বাড়ি আমি যাইতে। বাজারো যাইতাম, আমি বাড়ি যাইতাম। তে যা, তুই বাড়ি যা, আমি বাজারো যাইমু। আয়, আয়। এরে, হুনরায় নি? এ কলজারু। এ উন্দালো কিতা করস গো? এ আস্তা দিন উন্দালো বইতা করস, তিনজন মানুষর রান্দা রানতে। বুঝা যায় 15 জনর রান্দা রান্ধস। আতে আর ঘামে তোরে করে লাগি যাচ্ছে। ওই আয়। কিতা অইছে? এ ভাই, আয়, গাড়ি দে। কিতা অইছে? ই হাউকাইয়া মরি যাইরায়। না, হাউকাইতাম না। নাকে আর মুখে মাততাম খালি। নাকে আর কানে। তেরা মিয়া আইছে নি বাড়ি? কিলা আইতো? তুমি তার লগে যে যুদ্ধ লাগাইছো, হে কিলা আইতো? সকাল থাকি এখনো পর্যন্ত খাইছেও না। ও তো দিলা তাওয়া গরম করি, অনো বও, অনো বও। দেখো, এরা তুমি চিন্তা করিয়া। তারে যদি আমি শাসন না করি, তে তো তার ভবিষ্যৎ অন্ধকার, বাত্তি নিবি যিবো, শাসন করতে অইবো। খালি ওয়াক করলে অইতো না। তুমি তো ওয়াক কররায়, আমি তো বুঝরাম। ওয়াক করে করে তো মাথা তুলছো। তার ভবিষ্যৎ আছে না নি? আছে তো। এরে, এক কাম করো। তারে বিয়া দিয়া দিলাও। হে তো বাক্কা বড় অইছে। বিয়া যদি দিলাও, তে এমনে বুঝবো, বুঝদার অইবো। বিয়া যদি করিলাও, তে সংসারী অইবো। আর বাদে তারে আলাদা করি দিলাইবে। আলাদা করি দিলাইমু? অয়। তুমার মাথাত কিতা মগজর পরিমাণ কমি গেছে নি? বালু উলু হারাইছো না কিতা? হি? না উন্দালর ছালি হারাইছো? ডেগর লগে সংসার করতে করতে। এই, ইগুরে যদি আলাদা করি দিলা, ইগিয়ে খাইবো কিতা? রুজি করে দি। হে? ও মাই গো মাই, তে অখনো তো ফিরিত দেখাইরায় কেনে? হি সময় নু বড় ডাল দি মাথা ফাটাইলতা আছলায় ভাতিজার। অখন ফিরিত বাইয়া পড়ে কেনে? আমি ফিরিত দেখাইতে তুমি দেখাইতায় নি? তুমি কইতে গেইলায়? তুমি তারে পাইছো কই থাকি? তুমার চাচার কারণে। চাচায় তুমারে আনছিলাম, আমি যে চাচা তা আনছিলাম, গতিকে তো তুমি পাইছো, আর না তুমি পাইলায় না, তুমার প্রেম আইতো কই থাকি? আমি তারে বুড়ুমান্তনে দেখরাম। আমার প্রেম আছে। আমি তার শরীরে আমার রক্ত আছে, এর লাগি আমি মারমু কি কাটমু কেন আমি বুঝমু। তুমি বেশি উইতা যাইও না, সংসার আলাদা করিয়া দিলা আর গুলাদা করিয়া দিলা। তুমরার মাঝে ওই শয়তানি, আলাদা করি দিলা, খালি আলাদা খাইতে, আলাদা খাইতে, বেটিন গো। মারে বুঝাইয়া আমি কেনে, আমার বাপেও পারতাম না। আমার বাপে পারইন তো না তুমার লগে। তুমার বাপে আমারে এই বুঝাইতে কিতা লাগি? আচ্ছা, আচ্ছা, অখন তান ব্যবসা শেষ। তান বাত্তি নিবি গেছে। ফুরি বিয়া দিলাইছো না, বলা ফুরি কিলা সংসার চালাইবো। ওই যে আমার বউ আমি আমার কাম নাই, আমার বাপও যাও আর অন্য বাপও যাইবো না নি? তুমার এক বাপ, ইয়া মাবুদ, শাহ গফিয়ার ঘরো উঠান গফিয়া। মাতো বইয়ালে বেটা যুক্তিবিদ্যা। তুমি কোনো অংশে কম নাই গো, কোন অংশে কম নাই তুমি। খালি ভাইয়ালে, ও বেটা, ও ফুত, ওখান করিলাম, ওখান করিলাম। এর ওলা করলে ভালা অইবো, ওলা করলে ভালা অইবো। ও আমরার গুড়ি বেলফুই। আমারে অত বুদ্ধি দেওয়া থাকি তুমি দুনিয়াত কিতা করলায়? আচ্ছা হুনো, নিজর বাপ ফার্নিচার দিলা, আমার বাপ আছে, বাপর মতো মাতিস না। যেখান অইছে ওখান হুনো, ভাতিজারে বিয়া এখান দিয়া দেওয়াও। কিতা? বিয়া দিয়া দেওয়াইতায়। বিয়া যে সময় সময় আইবো, ওই সময় দেওয়াইমু। আর কোন দিন সময় আইতো? আত্তি মারা বেটা অই গেছে। বিয়া শাদি অই গেলে না বুঝবো। খালি আত্তি মারা অইলে অয় না, মগজও আত্তি মারা অওয়া লাগে। তার বাদে সংসারো মন বওয়াইতে অইবো। ও দেখ, কে খাইয়া আছে মাছ। যাইরাম গিয়া, আনো কেনে আমার ইনো ডাকিয়া। ও সোনা মাই গো। দেখরায় রে, তাই আইয়া যেমন বড় বড় এক মগ মারছে গো। এই, এই, তোর বাপ, তোর বাপ অইলো একটা শয়তান, বুঝছত নি? খালি হউর গতিকে সম্মান দেই। বেটার লগে আস্তা দুনিয়া গাছ বিরিখ জ্বলিয়া পুড়িয়া যার গি, বেটা রই গেছে দুনিয়াত। আছেও খালি বুঝ দেওয়া। বাট অখান করো রে পুত, অখান করলে অলা অইবো, অখান করলে। তুমি কিতা করছো? তুমি কিতা করছো? আমারে দিছলায় পানি, আর গুনে খাইয়া নাই নি বা। সার খা। এক সপ্তাহ গেছে না, হকলতা ছুটিয়া লইয়া পড়িয়া নাই নি বা। কি, কি? যেতে যেতে পথে পূর্ণিমা রাতে চাঁদ উঠেছিল গগনে। এই বেটা মিয়া, এই বেটা, উবা, উবা। কিতা বেটা? ই পাঞ্জাবি টুপি লাগাইয়া দামান্দর বেশে কই যাইরে? আমার বেশ দেখিয়া বুঝতে পারে না নি, কই যাইরাম? বিয়া করাত যাইরাম, বিয়া করাত। অখন তো আমি একলাউ 100, যেতাউ করি একলা একলা করমু। ও কিতা কস বেটা? ও তেরা মিয়া, তুই অত বড় সিদ্ধান্ত একলা লইলে, আমরা কিতা তোর পর অই গেলাম নি? অত ফাম দিও না গো চাচি, অত ফাম দিও না। আমারে যে ই বেশে দেখছো, তুমার জ্বলা উঠি গেছে নায় নি? আমি বুঝরাম, তুমার জ্বলা উঠি গেছে। আমি আগর তেরা মিয়া রইছি না, অখন যেখানউ করমু, একলা করমু। তেরা মিয়া একলাউ 100। বিয়া কররে বালা কথা, কিন্তু কার ফুরিরে বিয়া কররে? তোর চাচা চাচিরে ক। আর তুই বিয়া করি খাওয়াইবে কিতা? খাওয়াইমু কিতা? আমার বউরে কলা গাছ, কলা গাছ আছে না নি? কলা গাছরে কুচি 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 করি করি কাটিয়া কলা গাছ খাওয়াইমু। তুমার সমস্যা আছে নি? ই কিতা কস বেটা? আর তুই একটা ধরি বিয়ার লাগি উদাই গেলে কেনে? কেনে উদাইছি ইখান জানো না নি? হি? আমার লগে যখন দরবারো লাগো, জামাইর পক্ষ লইলাও। আর জামাইর পক্ষ লইয়াও আমার লগে পাট ধরিলাও, বুঝছো নি? অখন আমিও বিয়া করমু। আমার বউ যখন আইবো, আমরাও দুইজন অইমু। আমার বউও আমার লাগি যুদ্ধ করবো তুমার লাগি। তুমি তাইন দুইজন, আমরা দুইজন, সমানে সমান, যুদ্ধ সুন্দর অইবো। ও তেরা মিয়া, তুই একলা যাইস না রে বাবা, তোর চাচারে লগে লইয়া যা, ই ভুলটা করিস না। তোর চাচা যদি হুনইন, তাইন বড় কষ্ট পাইবা, তাইন তো তোরে বউত মায়া করইন। চাচায় কষ্ট পাইবা, কষ্ট তো তুমিও পাইরায়, হ্যাঁ? আর জামাইর লাগি প্রেম উনাইয়া উনাইয়া উঠছে না নি, ইতা সব তো আমি বুঝরাম, ইতা সব তো আমি বুঝরাম। ব্যাপার অইছে, সবতা ম্যানেজ করি দিছি, আল্লায় করাই দিছইন, খালি এখান রুমাল নাই, রুমাল দিলেও পুরা দামান অই গেলাম অনে, বুঝছো নি? যাইরাম বেটে বলে যদি মিলি যায়, তে ঘটনা ঘটাইলাম। আচ্ছা রে বাবা, হুন রে বাবা, তোর চাচারে লগে লইয়া গেলে আর হুনাইও না গো, আর হুনাইও না, যুদ্ধত তো দুইজন এক লগে লাগি যাও। বুঝার চেষ্টা করো বাবা, তোর চাচা হুনলে তো কষ্ট পাইবা। খালি কষ্ট কষ্ট তুমি কইরায়, যখন বেজার লাগাও তখন তো চাচার ঘরো তুমি থাকো, আমার ঘরো কুনগু পাইনি, দেওয়াল ছাড়া। দেওয়ালে তো আর মাততে পারতো না, দরবারও করতে পারতো না। বউ তাহলে তুমার, বউয়ে সেন্টিব তুমারে। চাচারে আমি সেন্টিব। আচ্ছা রে বাবা, পাগলামি করিস না রে বাবা, তোর চাচারে লগে লইয়া যা। শুভ কাজো বাধা দিও না। আসসালামু আলাইকুম। তুই এক কাম কর, বাজারো যা। ওই গো, আমি ঠেলা, ও টিন ফাটাই আইছি দোকান থাকি। দেখে আইছি যা ভাই, আইবো বাড়ি সিটে গিয়ে রাস্তা চিনে লই আইছি। এ কাজলি, কাজলি। জি ভাইয়া। ওই। আগামী শুক্রবারে ও পশ্চিম বাগ থাকি কিছু মেহমান আইবা বাড়ি, দামানও লগে আইবো। বাড়ি ঘরখান একটু সাফ সাফা করিয়া রাখিস। ভাই, আমি কিতা আপনার বুঝা অই গেছি নি? বাবা থাকলে কিতা মুখর উপরেও কথা কইতে পারলে নি? ভাই আছি, ভাইর একটা দায়িত্ব আছে, ভাইরে ভাইর দায়িত্ব পালন করবার দে। ঘরো বইন থাকলে যদি সেয়ান অই যায়, ভাইয়াইন্তর চিন্তা বাড়ি যায়, বুঝছত নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বা তেরা মিয়া, আইজ তুমার বিয়া আছিল না কিতা? যে দামান দামান লাগে। জি না, বিয়া নায়। ব্যাপার অইছে, যদি বইবার দেইন, তে তো বইয়া কইলাম অনে। আর নাইলে খাড়াও আমি কাম সারি দিতাম চাইরাম। আচ্ছা, বও। জি না ভাইসাব, বিয়া আছিল না। আমি বিয়ার মাত লই আইছি। যদি আপনে রাজি অইন আর বেটে বলে পড়ি যায়, তে আইজকেউ কাম সারিলিমু। আমি রাজি আছি ভাইসাব। কিতা পাগলর লাখান মাত মাতো? কার বিয়ার মাত লইয়া আইছো? আর কারে অখন বিয়া করিলিতা? ও কাজলি, স্টার্ট করি দিতাম নি? ভাইসাব, আল্লার নাম লইয়া স্টার্ট করি দিরাম। ব্যাপার অইছে, আমার আর তাইর কাজলির একটা সম্পর্ক আছে, একটা লেনদেন আছে, বুঝছইন নি? অখন তো আমি বিয়া করাত আইছি, যদি না আপনে মত দেইন, আপনে রাজি থাকইন, তে শুভ কাজ অখনউ করি দিমু। তেরা মিয়া, জি? কিতা মাতরে, তোর হুশ জাগাত আছে নি? কাজলি, তেরা মিয়া কিতা কয়? তার লগে কিতা লেনা দেনা তোর? কও, কও। ভাইসাব, কও। তে কিতা মাত মাতইন? আমি কিতা কইতাম? তাইন তো আন্দু মাতরা। হ্যাঁ? কাজলি? এ তেরা মিয়া, এ আমার বইনে নু কয় কুন্তা জানে না। এই তোর কিতা শরম লজ্জা নাই? তুই নিজর বিয়া নিজে ঠিক করতে আইছত। ভাইসাব, কবিয়ে কইছইন, যদি তোর ডাক শুনে কেউ না আসে তবে একলা চলো রে। ভাইসাব, আমিও একলা আইছি। এ তেরা মিয়া, তোর সামনে তো আমার বইনে না করলো। আর এক কাম কর, তুই অত বেশরম কেনে? আমার বইন যুদি রাজি থাকে, তুই তোর চাচা চাচিরে লইয়া আইস, দেখমুনে। তুই একলা বিয়ার মাত লইয়া আইস না। যা, অখন আমার বাড়ি থাকি যা। ওই ধর্মঘটর ফুড়ি ধর্মঘট, হে? তোর মাথার চুল যেলা কালা, তোর ভিতর অলা কালা বে। এই, তোর অত বড় সাহস, তুই আমার সামনে আমার বইনরে কিতা কইরে? না, না। যা, ঘরে যা। আমার আর তাই, যা আমার বাড়ি থাকি যা। তাইর লগে একটা ভাব সম্পর্ক, ইগু আমারে প্রকাশ করবা দিতা না নি আপনে? অউ মুহূর্তে অখন তুই আমার বাড়ি থাকি যা, যা। তুই একবার কইলা, আমি তেরা মিয়ারে বালা পাই, একবার কইলা, তোর টাটা পড়তো না, কইলা একবারটা, একবারটা কইলা, কইলা, কইলা। কইলাম নু যাইতে, কিতা রাখিয়া? ও কই দিবা ভাইসাব? যা, তুই যা। কস না কেনে বে? যা। আল্লায় তোর মুখো টাটা ফালাই দিছইন নি? যা বাড়িত। ও কইতে না। যা। মাইলে নৌরি, মাইলে নৌরি। তেরা মিয়া, তেরা মিয়া। এ আমার বইন ইগুর ঘরেদি দৌড়ে কিতা লাগি? এরে, এরে, তুমার আল্লার দোহাই লাগে। তুমি আমারে থইয়া যাইও না, আমারে থইয়া যাইও না। থইয়া যাইতাম না। তোর ভাই আমারে অপমান করছে, তোর সামনে অপমান করছে। তুই কস আমারে চিনস না, জানোস না, এ? আমি তো ভাইরে ডরাইয়া কইছি না, তুমারে কইয়া দিলাম, তুমার চাচা চাচিরে লইয়া আইতা। তুমি একলা কেনে আইলায়? তুই না আমারে কইলে বেটা অইলে আমি আইতাম, আমি তো বেটা এর লাগি তো আইছি। আমার মিজাজ গরম, মিজাজ গরম অই গেছে। তুই আমারে ছাড়ি দে কইলাম, কাজলি। আমারে থইয়া যাইও না তুমি। কাজলি, আমারে অপমান করছে তোর ভাইয়ে তুই। এই, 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 কাজলি, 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 ও কাজলি। চাচি, ও চাচি, ও চাচি, চাচি, ও চাচি, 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 সকাল। চাচি, চাচারে লইয়া সকাল। সকাল, সকাল। ও চাচি, আমি কতগুন বেয়াদবি করলাম তুমার লগে, কিন্তু একটা আমার কাম করিয়া দিতে অইবো। তুমি চাচারে বুঝাইয়া আমার একটা কাম করিয়া দেও গো চাচি। কিতা কাম তে? কস না কেনে? কিতা অইছে? আমি তাইরে বিয়া করতাম, বুঝছো নি? ও তাই কে গো? ও তো, ও তাইরে বিয়া করতাম, তুমি চাচারে কও, বুঝাইয়া কও। তাইর ভাই আমারে অপমান করছে, অপমান করিয়া তাইর বাড়ি থাকি বিদায় করি দিছে গো চাচি আমারে। কিতা? ও চাচা, ও চাচা, আও। কিতা কইলি? আমার ভাতিজারে অপমান করছে, করছে। বিদায় করি দিছে। ও। কত বড় গুর্দা কি রে? ও তো কাজলির ভাই জেড ইসলাম। তাইন আমারে অপমান করছইন চাচা। কিতা কইলে? তোরে অপমান করছে? অত বড় সাহস, তার গুর্দা টান মারি আতইনা রইদো হুকানি দিলাইবো। অত বড় সাহস, কুন সময় করছে অপমান? কুন দিন, কুন সময়? খালি চাচারে কও, খুলিয়া কও। চাচা, তাই আমার লগে বেইমানি করছে। আমার লগে প্রেম করিয়া তাই আমার লগে বেইমানি করছে চাচা। বেইমানি করছে? অউ তো দিল তাওয়াটা গরম করিয়া। ভাই আর বইনে মিলিয়া আমার ভাতিজা, সিধা ভাতিজা, অগুর লগে বেইমানি করছে। ইবার দরকার লাগলে 10 লাখ খরচ করিয়া লাগি। কিতা করো, বিয়ার লাগি নি? দূর যা। তুমিও, তুমার অইলো গিয়া ইছা মাছর মগজ, বুঝছো নি? ইছা মাছর মগজ লইয়া তুমি সব খাট্টুশালির ঘর করিবা লাগি রে। অগুরে মারিয়া, মারিয়া 10 লাখ টেকা খরচ করলি। অত বড় সাহস, আমার ভাতিজার লগে বেইমানি করলিছে। আয়, আয়, আমার লগে, আমার লগে। যা, আয়। আচ্ছা, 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 হুনো না। এই, দূর, দূর, আয়, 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 বক্সিং মারি যা। আচ্ছা, হুনো না। এই, কোন দিন ঘটনা ঘটছে? তুই অতদিন ধরে ঘটনা আমারে কইলে না, আমারে কইলে না। এই, জানি, কইলাম। ও তো চাচা, ঘটনা তো আমি কই, মার্ডারর বদলা মার্ডার। ওই। অপমানর বদলা অপমান। ওই। তুষির বদলা তুষি। তুষি। লাতর বদলা লাত। লাত। বদলা অইবো। ওই জেড ইসলাম, আমরা আইলাম, চাচারে লইয়া আইলাম। কিতা লাগাইলে? এই, এই, ওই যে, ওই যে, ওই যে, তখন লাগবে, বেশি দেখো রে। এই বেটা, এই, কোন দিন ইটা ঘটনা ঘটছে? অতদিন ধরে কইলে না, বুঝাইয়া কও চাচারে। অতদিন ধরে কইতাম কিতা? এই ঘটনা তো ঘটছে না, আমি তো ঘুমো আছলাম, ঘরর মাঝে ঘুমো আছলাম। স্বপ্নর মাঝে দেখি চাচা। ও চাচা, ব্যাপার অইছে, স্বপ্নর মাঝে যদি তাই আমারে অপমান করে, তার ভাইরে দিয়া, তে বাস্তবে কিতা করবো? আমারে টানিয়া ছিড়ি ফাড়ি ফালাই দিবো চাচা। এই বেটা, ও বাবা। হ্যাঁ? স্বপ্ন দেখছো তো তা? হয়, হয়। তার ভাইয়ে তোরে বেইজ্জত করছে। চাচা, আপনারে সইয়া কইলাম, স্বপ্ন দেখছি, অখন হাজমা টাটকা স্বপ্ন দেখছি। হুনছো নি? আরে, হুনছো নি তুমার ভাতিজার মা? যেটা ইগু আছলা মার্ডার বদলা মার্ডার করাত, মাইরর বদলা মাইর করাত। না, বুঝে দিতে গেছলা। দেখবা তো, আমার চাচা দিবা। চাচা। এই, মুখ বন্ধ। হ্যাঁ? তা লইয়া। মার্ডার যেহেতু কইছি করতাম, মার্ডার এখান করা লাগবে। তা লইয়া। তারে, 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 তারে। আরে চাচা। তোরে ফাটার বাচ্চা, স্বপ্নে দেখি আমারে ইয়া কইলো না বলে, তো কইলি বলে, আমি স্বপ্নে দেখছি চাচা, তারা আমারে অপমান করে। এই, অনো গেলাম কেনে আমি, গিয়া মনে করলে মার্ডারর বদলা মার্ডার। ও তো যেটা কি চাচা? আচ্ছা, আচ্ছা, আচ্ছা। যেটা কি? তারা স্বপ্ন আর বাস্তব এক নায় নি? স্বপ্ন আর বাস্তব এক অইবো কিলা? এ বেটা, এ, ও বাবা, কিতা দেখছো স্বপ্নে? স্বপ্নে তো বিয়ার প্রস্তাব লইয়া গেছলাম আমি। মনে মনে কই আমার চাচা চাচিরে কইয়া কিতা করতাম। তুমি তাইন চাচা দুইজন আছো, যে মাইর লাগলে অই যাও না নি, দুইজন একলগে অই যাও। কিন্তু আমার পিছে নাই দেওয়াল ছাড়া, আমার বউ তো নাই। ও চাইছলাম একলগে, তাইর লগে তো আমার একটা সম্পর্ক আছে। হেনো গিয়া বই গেলে, দামান বেশে সাজিয়া বই গেলে, বেটে বেলে পড়ি গেলে, কবুল তিনবার কই দিমু, ইনশাআল্লাহ বউ আমার অই যিবো। ও বাসা গেছলাম, অপমান করছে চাচা। চাচা চাচিরে ফালাই গেছো নি? একলা গেছলে নি তুমি? স্বপ্নে গেছি, বাস্তবে তো গেছি না। অপমান করছে চাচা। ইখান হাছা। ও হারামির বাচ্চা। তো যে কুয়াফে যে তুই বিয়ার প্রস্তাব লইয়া গেছলে তারার বাড়িত, তারা যে তোরে অপমান করলো। কুয়াফেও কিতা চাচারে আর চাচিরে কইছত না নি? বুলে, "চাচা, চাচি, আমি অনো যাইরাম।" ও চাচা, আমি চিন্তা করছি একলা যাই। আপনাইনতরে কইতাম না, বুঝছো না নি? ব্যাপার অইছে গিয়া, তে আমি তো একলাউ 100। চিন্তা করছি একলাউ কামটা সারি ফেলাই দেই, বুঝছো না নি? ওই হিসাবে গেছলাম চাচা। তো তুমি একলা 100? জি চাচা। একলাউ 100? না, তুমি একলা 100 না, তো তুমি একলা 500। ভাতিজা, তুমি আমার বড় ভাইর ফুয়া, বুঝছো নি? ভাইজান দুনিয়াত নাই, আমি তুমারে মায়া করি, মায়া থাকি শাসনটা একটু বেশি করি, কিতার লাগি জানো নি? এই তুমার পাগলামি ছাড়তায় করি। জি না চাচা, আমি বাড়ি থাকি বাগি দিতাম কি? আর বাড়ি থাকি বাগার লাগি না। বাড়ি থাকি বাগানি অইলে বউ থাকিও তুমারে আমি লাত মারি দিলাইলাম, বুঝছো নি? তুমি খালি যতবারও আমি হাউকাইছি, তুমি সুন্দর অইয়া চলতায়, কুনু বিচার আচার আইতো না। কিতার লাগি? একটা কথা আছে, এমন জীবন তুমি করিও গঠন, মরিলে হাসিবে তুমি, কাঁদিবে ভুবন। তুমার লাগি আস্তা ভুবন এখান তো, বুঝছো নি? কিন্তু তুমি যেটা কররায়, এগু তো তুমার মনে মনে করলে মানষে লানত দিবো। এই যে মানষর দোকানো গিয়া বাকি টাকি করো, মানষরে গাইল্লাও, হাউকাও, চিল্লাও, ইটা ঠিক না বেটা। এর লাগি তুমারে শাসন করি। তুমি সবসময় ভাতিজা, চাচার শাসনটা দেখছো, কিন্তু চাচার যে এই শাসনর অন্তরালে যেটা মায়া আছে, এটা কুনু সময় দেখছো না। একলা কুনু জিনিস অয় না। মায়া আছে নি চাচা? অবশ্যই আছে। তো চাচা, তুমার পাও তো ধরাম। চাচি, তুমার ধরাম। তো তাইরে আমি বুঝাই, আমি কই, আমি কই। তে তো চাচা কিতা তুমি তো সামাজিক জীব। অয়। তুমি বসবাস করো না, তুমার সমাজো না নি? সমাজর ভিতরে। সমাজো। এখন মানুষ সামাজিক জীব। বুঝছো নি? তুমি যেহেতু মানুষ, 18,000 মখলুকাতর মাঝে তুমি অইলায় শ্রেষ্ঠ। হ্যাঁ? এই হিসাবে তুমি অলা সুন্দর অইয়া চলতে অইবো, তুমার জ্ঞান আছে, বুদ্ধি আছে, ইগুন খাটাইয়া চলতে অইবো। জ্ঞানর চর্চা করতে অইবো। কিন্তু তুমি ইগু কররায় না। ইগু না করিয়া তুমি পাগলামি কররায়। ইগু করায় কি আর কিতা? মানুষ তুমার উপরে বিরক্ত। মানুষে তুমার উপরে মনে করলা তুমারে দোয়া দেওয়া থাকি মনে করলা বদদোয়া দেয় বেশি। বদদোয়া দেয় বেশি। ও, এর লাগি তো ভাই এর লাগি তুমারে আমি সবসময় শাসন করি। একটা জিনিস চিন্তা করবে, একলা তুমি কুনু জিনিস করতে পারবে না, বুঝছো? সব সময় তুমার মনে করো সমাজ, তুমার আত্মীয় স্বজন, পরিবেশের সব জিনিস লাগবে। তুমি যে বিয়া করাত গেছলায়, যখন একলা গেছলায় তো, চাচা চাচিরে যদি লইয়া যাইতায়, তারা ইখান কইতে পারলো না নি? পারলো না। তো স্বপ্নে গেছলাম চাচা, বাস্তবে যদি যাইতাম, না, বাস্তবে, ও বাস্তবর কথা আমি কইরাম। যে কুনু কাম করতে অইলে তুমার যারা ঘরো আছইন, তারার লগে বইয়া আলোচনা সমালোচনার মাধ্যমে যে কুনু কাম আগুয়াই নিবা, সুন্দর অইবো। দশে মিলে করি কাজ, হারি জিতি নাই রাজি। এটা কথা আছে না? তো 10 জনে মিলিয়া যদি একটা বুদ্ধি বার করি, অবশ্যই এনে কুনু বালা জিনিস থাকবো। আর একলা একলা গিয়া মতে মতে গিয়া অনে তুমি মনে করলা, একলা একলা গেছো বাদে আটি আটি। তুমি তুমার মতো করিয়া। অনে তুমারে মনে করলা কেউ মারছে, যখন খায় কইবা। একলা দুঃখ, একলা নিজে থাকি দিব না নি? আর 10 জন থাকিতে 10 জনর উপরে পড়বো। দুঃখটা একটু হালকা অইবো না নি? ওটার লাগি তুমারে চাচা শাসন করি। ও, একলা একলা বেটাগিরি করাত লাগি গেছলাম রে চাচা। একলা একলা কিন্তু কুন্তা অয় না রে চাচা, বুঝছো? কিচ্ছু অইতো না, কিচ্ছু অইতো না। অনে কাম করো। স্বপ্নে তো গেছো গিয়া। তুমি তাইরে বালা পাও নি? ও চাচি, ও চাচি। তুমি কেন আবার জিকানি? ও, আমার চাচিয়ে মেসেজ দিছইন আপনারে। মেসেজ দিলাইছে। ঠিক আছে। তুমি তো বালা পাও। আমরা দুইজন গিয়া অখন তা মাতিয়া। অইছে, তুমি মুখ বন্ধ করো। তুমি বেশি মাতিও না। তুমি তো খালি মুখ থাকি মায়া করো, অন্তর থাকি করো নি, ইটা আমি বুঝি, ইটা আমি বুঝি, আমার রক্ত, আমার মায়া মনর ভিতরে, অন্তর আমি ফোন নি, তোমার থাকি বেশি মায়া আমার। বুঝছি, করছো, বুঝছি, ঠিক আছে। অখন হুনো, বড় অইছো রে ফুত। চাচা যাইমু অইনো বিয়ার মাত লইয়া, কুনু সমস্যা নাই, তুমি তো কথা দিতে অইবো, তুমি বালা অই যাইতে অইবো। কাম কাজও লাগতে অইবো। আমি তো বালা চাচা, চাচি অখন থাকি বালা না নি? কাম কাজ করতে অইবো, এই বালা না। কাম কাজ করতে অইবো, সংসার করতে অইবো, বউ অইবো, আর বাচ্চা কাচ্চা অইবো, ভবিষ্যৎ আছে এরা। খালি বিয়া করিলে তো শেষ নাই। তুমি শুননা মাই। আমরা তো আইজা সেখানে নাও থাকতাম পারি না। কিন্তু তোমার কাম তো যাও, আমি তারারে খবর পাঠাইলাম, স্বপ্নে তুমি গেছলা একলা, অখন চাচায় বাস্তবে তুমারে লইয়া যাইবো। দেখি যে দিছে আমি কিলা দিন না। যাও, ঘরো যাও। সুন্দর অইয়া চলিও। আচ্ছা। চাচিরে লগে নিবা যা। যেখানো তাইন মাতার মাতবা। চাচিরে না নিলে অইবো নি, চুল, দাঁত, নাক, মুখ, ইতা দেখা লাগবো না। ইতা আমি দেখছি, চাচা, বাক্কা কথা। ধুর গিয়া। আচ্ছা, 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 আচ্ছা। আজকেও যাইবি। এখন যেলা অয়, ওলা সুন্দর মতো খাতা মাতিয়া দিলাই না। ঠিক আছে, যেহেতু কইরা, ই পাগলটা ঠিক করতে অইলে ঔষধ লাগবো, গল্লা লাগবো, বুঝছো নি? আমরা তো মারতামও পারি না, মানষে কইবো বুলে ভাতিজারে মাররা আইছে। বউ আনি। বউ আইলে আমরা ঠিক অইযিবো। আর জেড ইসলামর বইন ইগু বালা আছে, জেড ইসলামর বালা বংশ বালা আছে ইতা। তার বাপর লগে আমার বালা একটা খায় খাতে আছে। যাও, হাড়ি ফিন্দো, হাড়ি ফিন্দিও। আচ্ছা। একলা 100। পারলায় না তো একলা 100 করতায়।